Oñemyendujakalanitimamwitimiñupe. โอเคเลย กราบสบายดีทุกคนเว้ย ตอนนี้เฮาอยู่ที่สวนพฤกษาเว้ย เฮ้ย มื้อนี้กูพาลูกจ้างมาถ่าย MV เด้อ อ๋อ โทษที กูนี่เป็นลูกจ้าง โทษที ตื่นเต้นอันนี้เว้าผิดเว้ย จริงๆ อันนี้เป็นครั้งแรกในชีวิตกูเลยเว้ย เฮ้ย ที่กูมาถ่ายเพลงตัวเอง โม้ไปจังซั่นเลย อันนี้ก็คือตากล้อง ชื่อหยังนะ MV เพลงชื่อหยัง ยังบ่ได้ตั้งเลย งงเป็นไก่ตาแตกเลย แม่งจะไปถ่าย MV เพลง แม่งจำชื่อเพลงตัวเองบ่ได้ โสดบ่ โสด โสด อุ้ย โดย โสดคือกันเด้อ พี่บอกตรงๆ นี่มันทางของพี่ชัดๆ ก่อนอื่นมันบ่สำคัญเท่าการที่เราจะไปเบิ่งประเพณีของม้งเฮาเว้ย เฮือนหลังใหญ่ๆ แบบนี้ถ้าเป็นอันยุคสมัยอาณาจักรล้านช้าง มันก็จะเป็นเฮือนแบบเฮือนนายบ้านเลยเด้ มันจะเป็นเฮือนของคนรวยเลยหั้นนะ ทุย เหนือเหลือเกิน คนที่มีอันตำแหน่งสูง แม่นละ เกียมไปถ่าย MV กัน โอเค เออ เดี๋ยวพาไปอันเบิ่งตัวอย่าง ไปเบิ่งอัน ไปรีวิวในเฮือนก่อน โอเค เออ เจ้าเห็นบ่ อันนี้จะเป็นแคนของเผ่าม้งสมัยก่อน นี่ก็จะเป็นธนู นี่ก็จะเอิ้นโต๊ะเฮ็ดเหย้า แม่นแหละ โต๊ะเฮ็ดเหย้าหรือว่าตั่งเฮ็ดเหย้าหั้นแหละ เออ อันนี้จะเป็นประเพณี เขาจะเอิ้นว่าเฮ็ดเหย้าหั้นนะ กูก็ไม่รู้เหมือนกัน ไอ้ควาย อันนี้เหมือน 100% เลย จะบอกว่าเหมือน 100% บ่มีคำว่าบ่เหมือนเด้อ มันต่างเพียงแต่ว่าสมัยนี้มันมีสวิตช์แล้ว สมัยก่อนบ่มีเด้อ พวกเตียงนงเตียงนอน คือกัน บ่มีความแตกต่างเด้อ เป้ของเผ่าม้งมันจะเป็นแบบนี้เด้อ แล้วก็ปืน ปืนม้งสมัยก่อนเป็นแบบนี้เลย เฮ้ย แม่งห้องนอนทีวีอีก ม้งสมัยหยังวะ เฮ้ย ม้งสมัยก่อนแม่งมีดับเพลิงอีก น่ะ เหมือนมึงเหวออะ เกียมเครื่อง เราจะไปถ่าย MV กัน มันจะเป็นอุปกรณ์ตากล้อง เออ เซตกล้องมื้อนี้ จะเป็นอุปกรณ์ตากล้อง อันนี้จะเป็นเซตกล้อง จะมีกล้อง A กล้อง B ซ้ายขวา เลนส์กว้าง เลนส์แคบ มันจึงทัน บ่ซั่นมันสิบ่ทัน ครบเซตอะครับ ใช่ สนใจติดต่อได้นะครับ ที่เราจะเป็นพวกแบบเขาจ้างมา 500 600 แล้วกัน เขาจะเล่น 5,000 ล้าน บ่แม่น หมายถึง 5,000 บาทอะไรเงี้ย เออ เขาจ้าง 500 บาท เราก็จะเอาเต็มที่ เหมือนว่าคุณจ้างเรา 5,000 บาทอะไรเงี้ย ประมาณนั้น ใช่ ซื้อมา ต่อไปเขาจะถ่ายซีนนางเอกล้มป่วยแล้วก็เสียชีวิตอยู่ที่เตียงเนี่ยนะ ฮ่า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  ต่อไป แอคชั่น ต่อไปเนี่ยก็จะเป็นซีนที่นางเอกล้มลงสลบ สลบบอนนี้วินหัว เออ ในประวัติศาสตร์ม้งหรือว่าในอันศาสนาม้งเนี่ยมันจะมีเรื่องแบบนี้ เรื่องราวแบบนี้เกือบทุกคู่เลย MV นี่เขาจะใช้เวลาถ่าย 2 มื้อ มื้อนี้ก็จะเป็นมื้อทำอิด แอคชั่น อี ออ เป้ แอคชั่น คุณมีอะไรอยากจะพูดไหม ตอนนี้แบบว่าฟินมากเลย โอเค ตอนนี้เราก็ถ่ายหมดแล้วตอนหนึ่ง เบิดแล้วประมาณ 40% เหลือ 60% สิถ่ายต่อ รู้สึกว่ามื้อนี้อากาศก็ดีดี แดดบ่ฮ้อนปานใด แล้วก็มื้อนี้ก็อยู่ฮ่ม มื้อทั่วไปแล้ว โอ้ ตาย แดดฮ้อนมาก มื้อนี้ถือว่าอากาศดีสุดๆ 43 องศา มันมีแต่ฮ้อนกับฮ้อนโคตร มันบ่มีกับฮ้อนกับเย็นหรอก เดี๋ยวพาไปเบิ่งกับข้าว มีแต่ของแซ่บๆ ทั้งนั้นเลย อันนี้จะเป็นนักแสดงของเฮาทั้งหมดเลยเด้อ โอเค และนี่ก็จะเป็นซีนที่พระเอกและหมู่ของพระเอกเนาะ มาขอหมอเหย้าเพื่อที่จะไปเฮ็ดเหย้าเบิ่งนางเอกว่านางเอกนั้นลาวล้มป่วยแนวใดแท้ แต่อันที่จริงเราจะล้มป่วยย้อนว่าเราเป็นโรคประจำตัวซื่อ โอเค พ่อลุงผู้นี้จะเป็นหมอเหย้าของเฮาเด้อ ใน MV นี่ แนะนำก็ตุแข้งเที่ยว ลุมเดโฮลิเจ้า ว่าเซ็งนะ จิโจยงเหรอ โอ้ 50 ปีแล้ว เซ็งยัง เซ็งเหล้าอะ โอ้ เซ็งเหล้า ใช่ต่อจะ เออ จีจีตู้เสือ กูละมงเหล้าอย่าให้นอนนะ ก็เขียนได้ยาเคลียร์ภาษาจีนเนาะ เขียนได้ยาเคลียร์ภาษาอังกฤษอะ เฮ้ย อ๋อ เบ้ โอ้ จำอยู่ จะถึงปัสโตเน่เท่า ตลก ให้หมดแล้ว ถ่ายบทจบแล้วมื้อนี้ ถ่ายครบ แต่ว่าอย่างมื้อหน้า ขอบคุณทุกๆคนที่เข้ามาติดตามและก็รับชม เจอกัน รับชม เจอกันนะครับ กับคลิปต่อไป มื้อนี้ก็จะเป็นมื้อที่สองที่เฮามาถ่าย MV เพลงม้ง Yes sir ตอนนี้เฮาก็ปล่อยโดรนไปสำรวจสถานที่แล้วนะ โอเค ตอนต่อไปจะเป็นแบบใด โอเค เจอกัน สวัสดี สบายดี สวัสดี สวีดัส อันยองฮาเซโย บองจู ภาษาฝรั่งด้วยเนี่ย วันนี้เราจะพาทุกคนมาถ่ายเพลงของพระเอกม้งเด้อ ภูพะนางตัว ใช่แล้ว ภูพะนาง แล้ววันนี้เราจะมากับเซตกล้อง Canon R6 Mark II กับเลนส์ RF เห็นปะ 50 มิลลิเมตร f 1.2 L USSTM ชื่อเลนส์ อย่างคือคนตั้งชื่อเด้ อันนี้คือฉากตำนานเลยนะเนี่ย โคตรสวย ฉากนี้จะเป็นฉากที่ว่าพระเอกวิ่ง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 ไป วิ่งหนูพี่ตูน วิ่ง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  ลักษณะในฝันวะหรือว่าในชีวิตจริงเลย ในฝัน อ๋อ แบบชวนฝันอย่างเงี้ย ละลายสวย อ๋อ นี่ก็จะเป็นเซตกล้องของวันนี้ โคตรสวย โคตรหรู โคตรหนัก อันนี้ก็จะเป็นนักแสดงของเรา นี่จะเป็นนางเอกเลย นางองค์นางเอก แล้วก็อันนี้จะเป็นพระองค์พระเอก นี่จะเป็นตัวประกงประกอบทั้งหลาย ได้เป็นแค่ตัวสำรอง ตัวเองก็หลายใจ ปานนั้นไปบอกว่า เออ เมียค่อยนอกใจ นี่ความฝันตั้งแต่ผมทำมาตั้งแต่ปี 2018 เลยนะ เรื่องของการถ่ายทำหนัง เราถ่ายด้วยตัวเอง ตอนนั้นผมใช้โทรศัพท์เครื่องหนึ่งกากๆอะไรเงี้ย รู้สึกว่าเราโชคดีนะเว้ย ที่แบบว่าเราพยายามขนาดนี้ ก็วันนี้เราก็แบบ ก็ยังเหมือนเดิม ก็ยังเหมือนเดิม สอง สาม เอาไปทานเลย อร่อย เกิดอะไรเนี่ยครับ ตากล้องเหงื่อแตก มีอะไร โอเค เตรียม โอเค หนึ่ง สอง สาม แอคชั่น โอเค และซีนต่อไปเราก็จะไปถ่ายตรงนู้น กว่ามึงจะได้เป็นดาราคนหนึ่งมันไม่ใช่เรื่องง่าย แต่ MV แล้วอ่ะ เอ้ย ตัวไหน เอ้ย เสีย เอ้ย ก็เสียตัวไหน เอ้ย หรือชีวิตจริงนะ ก็อยู่ว่าจะชีวิตจริงนะ ยอดจะเสียใจแล้วมันเสียดายเด้อ แต่สิมายิงโยเชียนหรืออีเฉียวเต้ให้มาเดี๋ยว เอ้ย อ้อ เป้ แอคชั่น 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 ตา กล้องท่าบ่ไหวละ แอคชั่น เอ้ย มึงเก่งเชียวต่อ ครับผม นี่ก็จะเป็นซีนที่แบบพระเอกโดดน้ำตายนะฮะ มันไม่ละ หยอกหยอกหยอก เจ้าเท่านี้หายใจเนี่ย ตูเนี่ย ตูใช้ตาเดียววะเนาะ ดูวันนี้พวกชื่ออะไร ไม่ใช่ปอ ทำรัว ก็ต้องติ๊กติ๊กว่ะ ก็มองเห็นไหม ก็ฉุกใช้อ่ะ โอเคนะ เดี๋ยว พี่ตู้ น้องชูเจ้าหมามุ้งอ่ะ ครับ สอง สาม เฮ้ยปอ เฮ้ย ย้อนหน่อย ไปหนาเด้เปีย อ๋อ มาป้านะ นะ ไปเปียก่อนเหรอ ไปเด้อ เขตจอดต่อชาจุกชีเด้อ แต่ตอนต่อยันบ้าหมดเลยเด้ เอาเจ้าหมดเลย หมดลาเด้น้ำของนะ เออ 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 แล้วก็ เออ เราก่อน ยากกว่า ยาก หนักกงซะ ไป กูเศร้า เออ จริงก็เสีย เฮ้ย เฮ้ย มึงหลับอะ นักร้องกำลังอิน ตากล้องหลับก่อน ไอ้เจ้ย คนเยอะนะ กลับบ้านกัน โอเค จบครับ บ้านหมู่ชายนะ ยังก็นำมันเป็นหัวเตีย ต่อก็เฉาเก๋เขาลีนะ เอาเชีย ต่อเฉาเก๋เขาลีจ้ะ มุกก็ เจอกัน